హాయ్ ఫ్రెండ్స్. ఇప్పుడు మిక్సీ జార్ ఇదైతే బుష్ సాఫ్ట్ పోయింది. మెయిన్ బుష్ సాఫ్ట్ పోతే ఏమవుతుందంటే దీనిలో ఏమన్నా వేసినా అని సరిగ్గా మెదగదు, గ్రైండ్ కాదు. అండ్ ఇది ఎలా తెలుసుకుంటే ఇలా సైడ్కి షేక్ అయిందంటే వెళ్ళిపోయినట్లు, సరిగ్గా గ్రైండ్ కాదు, ఏమీ సౌండ్ ఎక్కువ వస్తుంది. అండ్ వాటర్ ఏమైనా లీక్ అయితే వాటర్ కూడా లీక్ అవుతుంది. అండ్ రొటేట్ అయితే అవుతుంది, కాకపోతే ఇలా షేక్ అయితే కాకూడదు. ఈ సైడ్కి అనేది, ఈ సైడ్కి అయిందంటే బుష్ సాఫ్ట్ వెళ్ళిపోయినట్లు. బుష్ అనే వెంటనే సాఫ్ట్ రెండు చేంజ్ చేసుకుంటే బెటర్. ఒకటి చేంజ్ చేసి ఒకటి చేంజ్ చేయకపోతే మళ్ళీ వెళ్ళిపోతుంది. దీన్ని రైట్ సైడ్ తిప్పితే లూజ్ అయిపోతుంది, లెఫ్ట్ సైడ్ తిప్పితే టైట్ అవుతుంది. ఇప్పుడు చూడండి షేక్ ఎలా అవుతుందో చూడండి, అలా కాకూడదు. అండ్ పుష్ అనేది రీప్లేస్ అవుతుంది. ఇప్పుడు అండ్ సాఫ్ట్ కూడా ఒక్కొక్కసారి వెళ్ళిపోయి ఉంటుంది. ఇది ఏం సాఫ్ట్ అయితే బాగానే ఉండదు, కాకపోతే చేంజ్ చేయాల్సామని ఆ బుష్ చేంజ్ చేయాల. ఇలా వస్తుంది బుష్. ఇది చిన్న జార్ బుష్ ఇలా సైజ్ వస్తుంది. వేరే సైజు పెద్ద జార్ వచ్చి ఇంకో సైజ్ వస్తుంది. చూడండి బుష్ చేంజ్ చేసాను. అండ్ అది సాఫ్ట్ కూడా చేంజ్ చేసేసుకున్నాం. రైట్ సైడ్ తిప్పితే లూజ్ అవుతుంది, లెఫ్ట్ సైడ్ తిప్పితే టైట్ అవుతుంది ఈ మిక్సీ జార్స్ మాత్రం. అండ్ పైన నెట్ వేసుకున్నాం. లెఫ్ట్ సైడ్ తిప్పితే టైట్ అయిపోతుంది. అండ్ కటింగ్ మీద తీసుకుని బాగా టైట్ చేసుకున్నాం. ఇది లూజ్ కానీ బిగించామంటే రన్నింగ్లో ఎగిరిపోతుంది మళ్ళీ. బుష్ అనేది కొద్దిగా రైమ్ చేసుకోవాలి, ఇలాంటి రైమరే. సాఫ్ట్ పట్టేంత రైమ్ చేసుకోవాలి. మళ్ళీ ఎక్కువ రైమ్ చేసుకున్నామంటే మళ్ళీ షేక్ అవుతుంది. ఓకే సార్, ఇప్పుడు చూడండి షేక్ అనేది అవ్వలేదు, బాగా పర్ఫెక్ట్ కూర్చోంది బుష్ అనేది సాఫ్ట్. చూడండి షేక్ లేదు. ఎప్పుడైనా కానీ ఆ షేక్ వచ్చిందంటే వెంటనే షాప్కి వెళ్ళి ఆ బుష్ సాఫ్ట్ అనేది చేంజ్ చేసుకుంటే ఏముండలేదు. అలాగే గ్రైండ్ చేశారంటే మిక్సీ కూడా దెబ్బతింటుంది, సౌండ్ వస్తుంది, ప్లస్ వాటర్ ఏమో వాటర్ కారుతుంటుంది. మిక్సీలోకి వెళ్ళిందంటే మిక్సీ ఖరాబ్ అయిపోతుంది. అండ్ ఎంతే ఫ్రెండ్స్, ఏమైనా డౌట్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.